Haino hai sak sakno four floor flat sakani bakhlai thwikha khoroksa hamjwk mung Sompa Saha, umor 40, patimung Bhagaban Thakur Chowmoni amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk East Agartala thanani police. Patimungno twi koktwmani bisingtwi sai mankha, srangsal sanjo jorao khoroksa nukhungni hamjwk sak sakno four floor sakani bakhlai thwikha hwnwi mung Sompa Saha, umor 40, patimung Bhagaban Thakur Chowmoni amchaio. Abai patimungno nukha hwnkheno amchaini lukurok koktwma rohorkha East Agartala thanao. Patimungni koktwma mankheno patimung thaio thangwi sogwikha East Agartala thanani police. বিকাল অনুমান 6টার সময় আমরা খবর পাইছি যে বনমালীপুর ভগবান ঠাকুর চৌমুহনীতে একটা মহিলা ফোর্থ ফ্লোর থেকে সুইসাইড করছে। এই ইনফরমেশন পাই আমরা আইছি। নাম টাম কিছু পাইছে? হ্যাঁ, নাম আয়া স্পটে আয়া পাইছি যে মহিলা, মৃত মহিলার নাম শম্পা সাহা, ওয়াইফ অফ সুব্রত সাহা। প্রাথমিকভাবে কি তার খবর পাইলেন? কি প্রাথমিকভাবে হাজব্যান্ডের জিজ্ঞাসাবাদের পরে জানতে পারি যে মহিলা অনেকদিন ধরে ডিপ্রেশনে আছে। ততটুকুই এখন ইনভেস্টিগেশনের পরে আমরা জানা যাবে। On spot death পাওয়া গেছে কি? হ্যাঁ, আমরা তো আইএসএর on spot death পাইছি। শম্পা সাহা। উনি কি করতেন? House wife. আর husband? Husband এজিতে আছে, অ্যাকাউন্টেন্ট। কিভাবে কি হয়েছে, কি জানেন কিছু? আমি না, এমনি মাঝে মধ্যে না শরীর খারাপ লাগে এরকম কইতো, একটু অস্থির অস্থির এরকম, কিন্তু এখন তো আমি এখন শুনছি, শুনাইছি, আমি তো জানি না আগে। বয়স কত ওনার? 52 না 50 করে? 52, 52। কতদিন ধরে এখানে থাকেন তিনি? এখানে মনে হয় এই ফ্ল্যাটে আইছে মনে হয় 2 বছর। এই ফ্ল্যাটে আগে থাকতো ইয়েতে, জিবিতে, এজি কোয়ার্টারে থাকছে কিছুদিন। দিদি, ওনার হাজবেন্ডের নামটা কি? তুলসী সাহা। অ্যাকচুয়ালি কি ওদের স্বামী স্ত্রীর মধ্যে কোনো ধরনের ডিসপিউট? না, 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 না। তিনি হঠাৎ করে এরকম না, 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 একদম না। Aboni yagulo a mangkwthwino postmortem ni bagwi twlangjakha Agartala GB sakhamnogo. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk East Agartala thanani police. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.